由客委會主辦个107年全國中小學客家語文比賽總決賽，桃園市在客語歌唱表演、客語口說藝術，還過客語戲劇等三類个比賽，都得著各項比賽个前三名恁好个成績。為著鼓勵得獎个學校，桃園市教育局今晡日特別在市政會議項來舉辦頒獎典禮。桃園市長鄭文燦表示，下擺教育局還過客家局會繼續來推動客語生活學校个計畫，愛客語環境在幼兒園定根下去，還過對學校發展到社區，希望客話會再過變做桃園客家庄个日常生活用語。 桃園市長鄭文燦頒發客家語文競賽獎項分得獎學校，其中在新屋區幼兒園，學校用客語沉浸式教學方式，用下課時間愛細人來學客語，也得著客語歌唱表演類同客語口說藝術類兩項第二名。 當歡喜啦，因為客委會有這隻經費，有這隻活動哈，讓𠊎等人鄉下的小朋友呢，有機會呢，站上這個大舞台。 讓孩子有機會藉由歌曲，藉由音樂，然後熏陶來陶冶對於客家文化的一種意義啊，跟內涵。 鄭文燦講，桃園市客家人口大概有85萬，透過客語生活學校計畫，愛客語環境在幼兒園定根，對學校延伸到社區，下擺乜透過電視廣播，也得大眾傳播媒體來推廣。 客語的使用越普及的話，那麼障礙就越低。好，這個是很基本的道理。我們要從客語學校到客語社區，到客語的大眾傳播，那要讓它普及。 桃園市教育局講，下擺會持續同客家局合作，在桃園市辦還較多客家語文相關个節目，打幫分享交流，表現好客語成果，同時乜看所在來做，營造校園多元學習環境，愛家庭、社區乜做得幫助客語推動變做日常生活語言。客家新聞羅文達桃園報導。